చికెన్ చేసి ప్రాసెస్ చెప్తా. ఫస్ట్ చికెన్ని కడిగి దాన్ని పక్కకి పెట్టుకోవాలి. ఒక పెద్ద బగోనా తీసుకొని దాంట్లో నూనె, కారం, పసుపు, అల్లం పేస్ట్ అన్నీ వేసి మ్యారినేట్ చేసుకోవాలి. చేసుకున్న తర్వాత పక్కన పెట్టి బగారన్నం ఎట్లా వండుకోవాలంటే వైట్ రైస్ తీసుకొని వేసి వండుకోవాలి. బగారన్నం అయిపోగానే మ్యారినేట్ చేసుకున్న చికెన్ని ఉడకనిచ్చిన తర్వాత కాసేపు మిడిల్లో పెట్టాలి. మిడిల్లో పెట్టిన తర్వాత అది కుక్ అయిపోతుంది. తర్వాత ప్లేట్లో పెట్టుకొని తినాలి.